హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు యువర్ ఛానల్. ఈరోజు మన దగ్గరికి BS6 యూనికార్న్ రిపేర్కి వచ్చిందండి. కంప్లైంట్ ఏంటంటే బండి లాగు పెడుతుంది, అలాగే లైన్లో లాంగ్ వెళ్ళినప్పుడు సైలెన్సర్ కూడా ఓవర్ హీట్ అవుతుంది అని చెప్పారు. అప్పుడు బైక్కి ఆన్ చేసి చూస్తే ఇంజిన్ సెక్యూరిటీ ఉంది, ప్లస్ దాంతోపాటు కంప్లైంట్ కూడా ఉంది. కాబట్టి ఈ సెన్సార్లో అవుతుంది బైక్ కనెక్ట్ చేసి కంప్లైంట్ చూసాం. అప్పుడు మనకి ఈ కంప్లైంట్ వచ్చింది, ఫ్రీడమ్ మల్టిపుల్ సిలిండర్ మిస్ఫైర్ డెక్ట్ అని వచ్చింది. దీని అర్థం ఏంటంటే సిలిండర్ హెడ్లో మిస్ఫైర్ అవుతుందని అర్థం. ఈ మిస్ఫైర్ అవ్వడానికి అవకాశం ఏంటంటే మనకి కరెంట్ సప్లై అనేది సరిగ్గా అవ్వకపోవడం అన్నమాట. మనందరికీ తెలిసిందే కదా, బైక్లో కరెంట్ సప్లై చేసేది ఏంటో పవర్ కాయిల్. దీన్ని ఇగ్నిషన్ కాయిల్ అంటారు. ఈ ఇగ్నిషన్ కాయిల్ సరిగ్గా కరెంట్ సప్లై చేయక సిలిండర్ హెడ్లో మిస్ఫైర్ అయ్యి సైలెన్సర్ ఇలా హీట్ అవుతుంది. ఇలా జరిగినప్పుడు కంపల్సరీ ఆ ఇగ్నిషన్ కాయిల్ని చేంజ్ చేయాలి. ఈ ఇగ్నిషన్ కాయిల్ ఏ బైక్ అయినా ట్యాంక్ కింద ఉంటుంది. ఈ ట్యాంక్ ట్యాంక్ తీస్తేనే కానీ ఇది కాయిల్ చేంజ్ చేయడానికి అవ్వదు. ఇది ఆల్రెడీ మేము హెడ్ చేయాలి కాబట్టి ఇంజిన్ కూడా తీసి పక్కకు పెట్టాం. కాయిల్ ఇమేజ్ ఫ్రీగా కనిపిస్తుందని ఇలా వీడియో తీసామన్నమాట. ఇంకా ఈ కాయిల్ని చేంజ్ చేసుకుంటే ఈ కంప్లైంట్ పోతుంది. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో ఇంకో కంప్లైంట్ మేము ముందుకు వస్తాం. థ్యాంక్ యూ ఫర్ వాచింగ్. థ్యాంక్ యూ ఫ్రెండ్స్.